거즐. 마구 먹어대다, 마구 마셔대다. 고기를 꿔줄. 고기를 꿔주니까는 마구 먹어대고 있죠? 그래서 꿔줄. 거즐. 마구 먹어대다, 마구 마셔대다. 거즐. 마구 먹어대다, 마구 마셔대다. 브리슬. 털을 곤두세우다, 벌컥 화내다. 약올리니까는 요새 불이 주위의 털이 바짝 쓰죠? 그래서 불이 주위의 털이 슬. 탁 섰어요. 불이 주위의 털이 슬. 즉, 화가 난 거예요. 그래서 벌컥 화를 낸 겁니다. 털을 곤두세운 거죠. 불이 슬. 털을 곤두세우다, 벌컥 화내다. 브리슬. 불이 주변의 털을 슬. 그래서 털을 곤두세우다, 벌컥 화를 내다. 자, 플레이 케이트. 달래다. 자, 케이트라는 어린아이예요. 막 울고 있으니까는 플레이. 같이 놀아주는 거예요. 플레이 케이트. 케이트와 놀아주면서 달래는 거예요. 놀아줄게 하면서 뚝. 자, 달래다. 플레이 케이트. 달래다. 플레이 케이트. 달래다. 자, 프로디저스. 엄청난 거대한. 자, 프로. 유명한 프로 선수가 뒤졌어요. 어떤 뉴스예요? 엄청난 뉴스죠? 그러니까는 기자단이 거대하게 몰려들었어요. 그래서 프로가 뒤졌어. 엄청난 뉴스고 거대한 기자단이에요. 그래서 프로디저스. 엄청난 거대한. 프로디저스. 엄청난 거대한. 자, 포로우. 고랑. 깊은 주름. 땅을 퍼. 땅을 퍼요. 어떻게? 로우. 낮게 퍼요. 낮게 펀 게 이게 뭐예요? 고랑이죠. 사람 이마에도 고랑이 생기죠? 즉, 깊은 주름이에요. 포로우. 고랑. 깊은 주름. 퍼로우. 낮게 퍼예요. 퍼로우. 고랑. 깊은 주름. 자, 순. 황홀해하다. 기절하다. 맨날 수, 미양가에서 양이나 가만 맞던 애가 수를 맞았어요. 엄마가. 수 때문에 울고 있어요. 수, 은. 황홀해하는 거죠. 거의 기절 직전이에요. 수, 은. 황홀해하다. 기절하다. 수, 은. 황홀해하다. 기절하다. 수 때문에 울고 있어요. 수, 은. 자, 얼터케이션. 말다툼. 언쟁. 옳다. 네가 옳다. 내가 옳다. 캐면서 말다툼하는 거예요. 자, 그래서 얼터케이션. 말다툼. 언쟁. 얼터케이션. 말다툼. 자, 스퍼트. 분출하다. 갑자기 속도를 더 내다. 이건 막판 스퍼트 한다는 거 다 아시죠? 막판 스퍼트라고 하는 것은 갑자기 막판의 에너지를 분출하는 거예요. 갑자기 속도를 더 내는 거죠. 스퍼트. 분출하다. 갑자기 속도를 더 내다. 자, 카우. 무서워서 움츠리다. 소가 뿔을 들여대니까는 카우. 자, 소야. 워워워워 하면서 무서워서 움츠리죠. 자, 카우. 카우워워 해보세요. 카우워. 카우워. 무서워서 움츠리다. 자, 어드마니쉬. 혼내다. 훈계하다. 애가 이불에 오줌을 쌌나 봐요. 어디서 이렇게 많이 쉬를 했어? 하면서 혼내다. 훈계하다. 어드마니쉬. 혼내다. 훈계하다. 어드마니쉬. 혼내다. 훈계하다. 자, 복습. 거즐. 고기를 꿔줄. 그랬더니 마구 먹어대다. 마구 마셔대다. 브리슬. 브리 주변이 섰다. 털을 곤두세우다. 벌컥 화를 내다. 자, 플레이 케이트. 케이트와 플레이 놀아주면서 달래다. 프로디저스. 프로가 뒤졌대. 유명 프로디저스가 뒤졌어요. 어떤 뉴스? 엄청난 뉴스죠. 거대한 기자단이 몰려왔어요. 엄청난 거대한. 자, 포로우. 퍼. 땅을 퍼. 로우. 낮게 퍴어요. 고랑이죠. 그리고 깊은 주름. 자, 순. 수 때문에 엄마가 울고 있어요. 황홀해하다. 거의 기절 직전이죠. 기절하다. 자, 올터케이션. 네가 옳다, 내가 옳다. 캐는 거예요. 말다툼이죠. 자, 스퍼트. 막판 스퍼트한다. 갑자기 속도를 더 내다. 그리고 에너지 등을 분출하다죠. 자, 카우어. 카우. 오지마. 하면서 무서워서 움츠리다. 자, 어드 마니씨. 어디 마니 이렇게 씨를 했어. 혼내다. 혼개하다. 자, 테스트. 거즐. 마구 먹어대다. 마구 마셔대다. 브리셀. 털을 곤두세우다. 벌컥 화를 내다. 플레이 케이트. 달래다. 프로디저스. 엄청난 거대한. 포로우. 고랑. 깊은 주름. 자, 순. 황홀해하다. 기절하다. 얼터케이션. 말다툼. 스퍼트. 갑자기 속도를 더 내다. 에너지 등을 분출하다. 카우어. 무서워서 움츠리다. 어드 마니씨. 혼내다. 훈계하다죠. 어때요? 쉽고 빠르게 안기되죠? 사와요? 사와요? 감사합니다.